สบายดี สบายดีเบิดทุกคน สบายดีตอนสวยพี่น้อง มื้อนี้มาหว่านข้าวอีกแล้วพี่น้อง ท่งที่สอง โอ้ อยู่นาปง นาอันมูลอยู่ไม่เฒ่าเนาะ เดี๋ยวสิกลับกล้องให้เบิ่งพี่น้อง ท่งนี้เป็นท่งมูลอีแม่เฒ่าเนาะพี่น้อง ส่วนหลังตัวปู้นนี่ก็จะเป็นธาตุพ่อธาตุแม่บ่าวเอื้อเนาะพี่น้องเนาะ อันนี้ก็จะเป็นนาเจ๊นาวพี่น้อง แต่ว่าตัวนี้เนี่ย หนึ่งไฮ่ สองไฮ่ สามไฮ่ สี่ไฮ่ นี่เป็นของบ่าวจิ๋ว อันนี้ก็สิหว่านของบ่าวจิ๋วก่อนเนาะพี่น้อง หว่านของบ่าวจิ๋วก่อน จั่งสิไปหว่านของเจ๊นาว ของบ่าวจิ๋วมันบ่หลาย ของบ่าวจิ๋วสิประมาณสอบหนึ่งนี่แหละ คิดว่า ทีมงานหว่านมาแล้วพี่น้อง ไฮ่นาบ่าวจิ๋วพี่น้อง มันก็หาได้น้อยได้ 5,000 ผมสปาด แพงหาย แพงแฮง 5,000 ไฮ่น้อยๆ หนึ่งไฮ่เป็น สิตรงกับบ่ตรง เป็นสวยๆ เอียงๆ แล้วได้บ่ลูก โอ้ ทีมงานหว่าน หว่านข้าววันที่สองพี่น้อง ของบ่าวเอื้อยังบ่ทันได้หว่านเทื่อ สอง สี่ ห้าคนหว่าน โอ้ นายป่า ท่งปุ๊บ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด เจ็ดแปดไฮ่ เจ็ดแปดไฮ่ จั่งสิได้เท่าใดเนาะพี่น้อง ปีก่อนได้ 100 อยู่ได้ เฒ่าจิ๋ว เฒ่าจิ๋วเพิ่นเอาจักสอบ จักรวมกันสามสอบ ประมาณปานนั้น ฮะ ฮะ หาหยัง มันสิบ่ห่างผมบ่ ก็ลองเบิ่ง คันมันบ่พอเฮาก็เซอะไหม เฮาว่า นี่เบิดสองสอบปลายเท่านั้นแหละ ปลายน้อยเดียวเด้อ เนาะ ของเฒ่าจิ๋วนี่สิประมาณครึ่งสอบ จะว่าอยู่ สอบหนึ่งเลย กะนี่เด้ ไฮ่หนึ่ง สองไฮ่ เหลือแต่ไฮ่น้อยนี่ สาม สี่ ห้า หก เจ็ด แปด แปดไฮ่ เออ ยันว่าเฒ่าจิ๋วว่า โอ้ย ของข้อยเอาสอบหนึ่งเด้อ ว่าสิว่า เด้ ผู้เคยหว่านนี่ ตุ๊กตา เออ ไปเบิ่งไปเบิ่งมานะ ไฮ่น้อยๆ หนึ่งก็ 5,000 เนาะ ไฮ่อยู่สาวของเฮานะ เขาสิกว้างอยู่ กว้างกว่านี้ของเฮานะ ห้วย พุ้นบ่แม่นกกข้อพุ้นบ่ พุ้น กกข้อ กกสมพ่อ ใส่กกอันน่ะพุ้น หกไฮ่เฮ้ย หกไฮ่ หกไฮ่เฮ็ดไฮ่หนึ่ง เออ เขาบ้านนั้นนั่น เฮ้ย จะเอาที่เลยเด้อ มันให้เฮาเลย เออ บ่ มันจั่งได้เข้าหลายหั่นเด้ เออ ที่ก็ได้ แต่ข้าวหมากก้าหมออาจก็ยังได้เด้สะ ข้าวหมากก้าคักๆ บ่นั้นเพิ่นว่าได้ข้าวเสย เออ หมอว่า พี่ พี่ อยู่พี่ ใช่ เอาขึ้นมาเบิ่งดู คือตุ้ยแท้ เตี้ย เออ ป๊าด ขาวจะเบาะอยู่บัดนี้ กิโล นี่รถบ้านข้างรถนี่ โอ้ย กำลังว่าสิหันกล้องไปหาเฒ่าจิ๋ว ปล่อยหน่อยไหม อย่ากั้น อย่ากั้น นี่ปะ อยากละได้ คืออยู่ในนั้นมึงเนี่ยผู้ อ้อย มึงเนี่ยก้นขาวแต่เนี่ย อยากพอพี่น้อง จิโล ได้เลยคนเอาติดรถเล็กเราบ่ได้หันได้นะ ได้ ใช่ ติดอย่างไทยเลยนะ นั่นบ่ เออ นั่นน่ะ จอดอยู่นะ ฮะ ฮะ รู้ว่าน่ะเฮ็ดแพงน่ะ โอ้ พี่น้องอยู่ของเอื้อยน่ะกะ คนบ่ห้ามเหรอเนาะ น่าให้ใหญ่แล้วน่ะ นี่เขากลางเด้อพี่น้อง คล้องให้มันห้าม ทางถนน 11 คือนาตรงนั้นพี่ โอ้ย เออ นี่จิโล ว่าย่านมันล่ม โอ้ยโอ้ยโอ้ย เขาละ โอ้ย ทำไมอ้วนแท้ลูก เป็นตะปุกอยู่ เนี่ย อยากเลยพี่น้อง เดี๋ยวหาก้นซะเนาะ เอาไป เอาที่เอาห้างเกี้ยว แล้วแต่ลูกได้ ได้ ไอ้จิ๋วได้ เออ ขวางคัก หาเห็ด เออ นี่หาเห็ด ไม่ใช่เอ็มร้อยนะ อู้ เด้อเลยถง ของเองเหรออันนี้กะ นี่เป็นน้ำต้มแหละ นี่เป็นน้ำต้ม โอ้ ได้ บ้านมีสองอันนี้ มีใกล้นี่ บ่มี โอ้ย มันสิกินซ่ำใด มีใกล้แหละ แน่เพิ่นพุ้นน่ะคือเอารถลงมาซะ แก่ข้าวบ่จัก แก่ข้าวแก่พูยบ่จัก พูยได้ลงมาเบิดเลย ข้าวยังสองหนึ่ง ว่าสิไปหว่านพูยซอยเอาเสี้ยง คันมีคุอันเดียว เด้นี่ โอ้ คุน้ำ โอ้ จักหน่อยก่อน จักหน่อยจะสิไปหว่านซอยแล้ว โอ้ ปีนี้เฒ่าจิ๋วเฮ็ดนานี่ฝนดีแล้ว เตรียมรถบ่ อย่ายกขึ้นมา ย่างไปเลาะกันจักหน่อยพี่น้อง เลาะคัน ปลูกหมากข้าวโพด ปลูกกันถั่วหมากแตงใส่คันนี่คือสิคักเนาะพี่น้อง ปลูกใส่คันนาเลย พ่อเจี๊ยว ให้พ่อใหญ่เอาหมากถั่วมาแซมใส่ในคัน มันนี่จะคัก ดินล่มๆ นะนี่ปลูกคือสิงาม ฮะ บ่ แม่ใหญ่โกสิปลูกอยู่ 8 ไฮ่ ของเฒ่าจิ๋วน่ะ ลาวเฮ็ด 8 ไฮ่ โอ้ อันนั้นของเจ๊นาว เบิกใหม่เบิดเลย โอ้ สามันงาม อยากได้ข้าวหลายๆ เท่านั้นแหละ บรรยากาศมื้อนี้ดีดีพี่น้อง บ่ค่อยมีแดดเนาะ ลมแหน่จักหน่อย นั่งอยู่ใต้ฮ่มส้มผ่อนี่พี่น้อง เคยกินหมากมันบ่พี่น้อง ต้นส้มผ่อ มันมีหมากเหลืองๆ ให้กิน เคยปีนกินอยู่สมัยตอนอันเฮียนเนาะ แต่ว่าตอนนี้ก็กินบ่ก็กินได้ แต่ว่ามันหล่นเบิดแล้วพี่น้อง มันเบิดช่วงแล้ว เดี๋ยวบ่าวเอื้อก็สิไปหว่านปุ๋ยฮองพื้นเนาะพี่น้อง พุ้น จักหน่อยจั่งสิไป นั่งคงมุกอยู่นี่แหละพี่น้อง สวยๆ บ่าวเอื้อก็สิสงสัยสิได้ออกไปรับบ่าวน้ำพี่น้อง มื้อนี้เพิ่นอาจจะเดินทางกลับมาเนาะพี่น้อง เพิ่นสิมาหว่านข้าวแล้ว ถึงเวลาหว่านข้าวแล้ว ของเจ้าของก็อยากหว่านแล้วล่ะพี่น้อง มันย่านมันหล้ามันสวยไปเนาะ จักหน่อยฮอดเดือน 7 เดือน 8 มันสิหงอกคือกล้านะพี่น้อง เออ ย่านมันหงอก ย่านมันอันนี้ เอื้อยเพิ่นว่า ก็เลยว่าถ้าหว่านไว้ก็ดีคือกันพี่น้อง มันจั่งออกไว สุกไว เออ แต่ว่าอันนี้มันเป็นข้าวกลางเด้พี่น้อง กะข้าวกลางนี่คือข้าวดอนี่มันสุกก่อน เกี่ยวข้าวดอแล้วจั่งสิมาเกี่ยวข้าวอันข้าวกลาง แล้วก็จั่งไปข้าวงันต่อ ผู้ใดก็เริ่มเฮ็ดนาหว่านกันแซวๆ เนาะพี่น้อง เพราะว่านาหว่านมันได้ข้าวกว่านาดำ และมันประหยัดต้นทุน ประหยัดต้นทุนย้อนหยังก็คือ เฮามาหลกกล้าก็ได้จ้าง เฮามาดำ มันก็สิ ค่าใช้จ่ายมันสูงกว่าเฮ็ดนาหว่านเนาะพี่น้อง ก็เลยว่าพากันเฮ็ดนาหว่านหลายเดี๋ยวนี้ คือทางบ้านเจซีนี่แฮงบ่มีไผดำเลยพี่น้อง เดี๋ยวนี้ มีแต่ผู้เฮ็ดนาหว่านทั้งเบิดเลย เขาเจ้าเอารถใหญ่ปั่นเอาแล้วก็หว่านได้เรื่องเนาะพี่น้อง แต่ว่าปีนี้บ่าวน้ำเพิ่นสิทดสอบ เพิ่นว่าเพิ่นสิลองเบิ่งนาอันบ่าวเอื้อ เพิ่นว่าเพิ่นสิให้รถเขามาปั่น ว่ามันสิเป็นแนวใด คือที่อยากให้มันปั่น รถปั่นคือแนวใดพี่น้อง นาบ่าวเอื้อน่ะมันบ่เพียง คือบ่เพียงคือมันสิเป็นโนนตรงกลาง มันบ่ฮาบ เพราะว่าบ่าวเอื้อจ้างเขาเจ้าปั่นอัน ปั่นคันไถนาใหม่เบิดเด้พี่น้อง มันสิเป็นแบบ ทางนี้มันขุดขึ้นมาใส่คันเบิดจั่งซี้นะ เออ มันก็เลยโนนกลาง เพิ่นก็เลยว่าอยากให้อันรถใหญ่เขามาปั่นมาอันนี้ให้ เพราะว่ามันสิได้ลากดินลงไปในอันบ่อนที่มันหลุบเนาะพี่น้อง เพิ่นก็เลยว่าเอาแบบนั้นซะ ถึงราคามันสิสูงกว่ากะ มันก็ดีอย่างหนึ่งก็คือมันได้รถใหญ่เขาเจ้าดันตัวมันสูงลงให้มันฮาบ ให้มันเพียง เออ ประมาณนั้นเนาะพี่น้อง เฮ็ดจั่งใดวิกไถบ่ไปเลย มันดินแข็งพี่น้อง มันฝนหวดเทื่อเดียว ฝนบ่หวดหลายเทื่อ หวดหลายเทื่อน่ะ หวดมันก็โอเคเลยเนาะพี่น้อง อันนี้มันหวดเทื่อเดียว แฮงเทื่อเดียวฝนก็ได้ นอกนั้นก็มีแต่ตกปล่อยๆ โอ้ย ว่าละยายห่างพี่น้อง เดี๋ยวเอื้อสิไปหาหว่านปุ๋ย หาหว่านปุ๋ยซอยเอาเสียงซะก่อน แต่คลิปนี้ก็สิอำลาพาจากก่อนแล้วกันพี่น้อง เดี๋ยวคอยติดตามคลิปหน้าเด้อพี่น้อง มื้อนี้ก็สิเป็นไปรับบ่าวน้ำ ก็ช่วงบ่ายๆ พุ้นล่ะ คิดว่านะ ไปแล้วพี่น้อง